코골이. 다 비슷해 보이지만 사실은 두 가지가 있어요. 코를 골면서도 숨은 잘 쉬는 경우, 이건 단순 코골이. 근데 자는 중에 숨이 멎었다가 크 하고 다시 쉬면 그건 수면 무호흡이에요. 아침에 머리 아프고 하루 종일 졸리면 그냥 코골이 아닐 수 있어요. 특히 살이 조금 늘었거나 목이 짧은 분들, 밤에 술 드시는 분들 더 조심하셔야 해요. 코골이는 소리 문제지만 수면 무호흡은 몸 전체 건강 문제입니다.